ได้รับเมตตานะ คะ ครับ ได้รับเมตตาจากร้านอะไรนะ ร้านเฮือนโฮม เฮือน เฮือนโฮม เฮือนโฮม นะคะ ได้รับเมตตาจาก เป็นภาษา เฮือนโฮม เฮือน เฮือนโฮม เฮือนโฮม นะคะ ได้รับเมตตาจาก เป็นภาษาผู้ไทย ผู้ใหญ่ใจดีนะคะ พระอาจารย์ท่านเมตตาค่ะ ครับ เพิ่นบอกว่าเห็นอีหล่าใส่ชุดหลวมๆ แล้วอีโตนสาดอยากให้ได้ใส่สิ้นงามๆ มันก็หลวมอีหลีพี่น้องเลย เสื้อแม่เนาะ แม่เอา ก็ใส่เสื้อแม่ล่ะ ปังบ่หยุด ฉุดบ่อยู่ ล่าสุดมีฮ้านตัดเสื้อผ้าชื่อดังอยู่จังหวัดกาฬสินธุ์ เป็นฮ้านของคนชนเผ่าผู้ไทย เรียกน้องธิดาลาวเข้าไป จะตัดชุดให้ทั้งหมดคือสามชุดเน้นๆ ทักทายสบายดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกับเจบ่าวลาว ค่อยค่ำยามแลง ท่านผู้ชม FC แฟนคลับ คลิปนี้เป็นคลิปที่เจบ่าวลาวปลื้มปิติยินดีที่สุดอีกคลิปหนึ่ง บ่คิดบ่ฝันว่าน้องธิดาลาวจะได้รับโอกาสและความเมตตากรุณาจากเจ้าของฮ้าน เพิ่นลงมาแทกเองกับมือเนาะ มาวัดสัดส่วนของตัวน้องธิดาลาวเองกับมือ แล้วชุดที่เพิ่นจะตัดให้ทั้งหมดคือสามชุด แต่เบื้องต้นมื้อนี้จะตัดให้สองชุดก่อน อีกชุดหนึ่งจะมาตามหลัง แล้วเฮ็ดเป็นชุดผ้าถุงผ้าซิ่น เพราะน้องธิดาลาวเป็นคนลาว เฮ็ดแบบสไตล์ลาวๆ กับสไตล์ชนเผ่าผู้ไทย ท่านผู้ชม FC แฟนคลับ ไผจะไปคิด ไผจะไปฝัน ว่ามื้อหนึ่งมันจะมีฮ้านเสื้อผ้าจะมาซัพพอร์ต จะมาตัดให้น้องธิดาลาวได้สวมใส่ เจ้าของฮ้านเพิ่นบอกว่าเห็นแต่น้องใส่ชุดเก่าๆ ใส่ชุดเดิมๆ ตลอดเวลา พวกเจ้าฮู้บ่ ชุดผู้ไทยที่น้องใส่นั่นเป็นชุดของแม่เพิ่ง ทีแรกเจบ่าวลาวก็เป็นชุดน้องเอามาแต่ฝั่งลาว บ่แม่นน้องบ่มี เป็นชุดของแม่เพิ่ง ในเมื่อเจ้าของฮ้านเห็นแบบซี่ อีดูสงสาร ด้วยความว่าเพิ่นเป็น FC ของน้องธิดาลาว ก็เลยเรียกมาฮอดฮ้านเลย ตัดให้สามชุด ท่านผู้ชม FC แฟนคลับ รายละเอียดให้ทุกคนไปชมคลิปนี้ซะก่อน วินาทีเจ้าของฮ้านพบน้องธิดาลาว น้องธิดาลาวดีอกดีใจขนาดใด ให้ไปเบิ่งคลิปนี้แล้วจึงมาพ้อกันในระยะต่อไป ธิดาลาวค่ะ ได้รับเมตตานะคะ ครับ ได้รับเมตตาจากร้านอะไรนะ ร้านเฮือนโฮม เฮือน เฮือนโฮม เฮือนโฮม นะคะ ได้รับเมตตาจาก เป็นภาษา เฮือนโฮม เฮือน เฮือนโฮม เฮือนโฮม นะคะ ได้รับเมตตาจาก เป็นภาษาผู้ไทย ผู้ใหญ่ใจดีนะคะ พระอาจารย์ท่านเมตตาค่ะ ครับ เพิ่นบอกว่าเห็นอีหล่าใส่ชุดหลวมๆ แล้วอีโตนสาดอยากให้ได้ใส่สิ้นงามๆ มันก็หลวมอีหลีพี่น้องเลย เสื้อแม่เนาะ แม่เอา ก็ใส่เสื้อแม่ล่ะ แต่เป็นของลูกแล้ว แต่เป็นของลูกแล้ว ลูกยึดแล้ว ร้านเฮือนโฮม อำเภอเขาวง จังหวัดกาฬสินธุ์ค่ะ ที่จริงเอวหนูมัน 20 แล้วมันคาเสื้อจะซื้อ นะคะ เพิ่นก็เลยตัดชุดพื้นเมืองแบบนี้ให้สองชุดค่ะ แล้วก็ร้านเฮือนโฮมนะคะ บอกว่าจะตัดให้อีกชุดหนึ่งเลย เป็นสามชุด ค่ะ ดีใจนำลูก โอ้ ร้านเฮือนโฮมค่ะ เป็นร้านผ้าพื้นเมืองผู้ไทยกาฬสินธุ์ เจ้าเดียวด้วยนะ ชื่อดังของจังหวัดกาฬสินธุ์เลย เจ้าเดียวด้วยนะ นะคะ และที่สำคัญ ที่สำคัญ ร้านนี้นะคะ เป็นผ้าทอมือแฮนด์เมด แฮนด์เมด แฮนด์เมด ไม่ธรรมดาครับที่นี่ อยู่กลางตลาดเขาวงเลยค่ะ พี่น้องที่ผ่านไปผ่านมาก็สามารถ เป็นบ้านไม้ บ้านไม้ เอาเบิ่งดีๆ ครับ ทั้งข้างหน้าจะเป็นไม้เป็นอะไร ใช่ค่ะ จะเป็นไม้เป็นอะไรอยู่ข้างหน้า เยอะมาก เดี๋ยวจะพาเดินชมนะคะ นี่ค่ะ เดี๋ยวจะมีเสื้อผ้าค่ะ สไตล์แบบพื้นเมืองผู้ไทยเฮานะคะ ว้าว สีหวานสวยมากเลยตัวนี้ สีสวยหวานมากค่ะ เปลี่ยนเลย เปลี่ยนนางสาว สวยมากค่ะ ร้านเสื้อผ้านะคะ ก็จะเป็นผ้าพื้นเมืองทั้งหมด ส่วนอันนี้ก็จะเป็นผ้าที่น้องธิดาใส่ถ่ายในเพลงจากใจคนลาวนะคะ เนี่ยค่ะ เป็นผ้าฝ้ายนะคะ ผ้าฝ้ายทอมือนี่จะเห็นขี้ฝ้ายอยู่ค่ะ สวยงามแฮง เอาจังไหน ผมมองว่าผู้ไทยกับลาวเนี่ยเดียวกันเลย อันถ้าผู้ไทยแท้ๆมาจากฝั่งทางพุ้นเด้ เพิ่นมาจากฝั่ง ผมอยากให้ล้ำลึก คืออยากให้คนมองดูว่าคนลาว อยากให้เห็นเป็นแบบนี้ แต่ว่าต้องทำยังไง ออกจะโบราณโบราณจักหน่อยก็ได้เนาะ ครับ อยากให้คนมองเห็นแล้วว่า อ๋อ คนลาวตัวนี้ ให้รู้เลยนะครับ อยากให้เป็นแบบนั้นนะ เอากระโปรง เอาเป็นผ้าถุงทั้งหมดเนาะ ครับ เป็นผ้าถุง เพราะว่าขาเพิ่นน้อยครับ ส่ำไม้คีบแข้วครับ โชว์ขาบ่ทันได้ อันนั้นคือภาพบรรยากาศอยู่ในฮ้านเสื้อผ้า ท่านผู้ชม เสื้อผ้าก็จะออกมาแนวลาวๆแหน่จักหน่อยหนึ่ง เพราะว่าเป็นฮ้านเสื้อผ้าของชนเผ่าผู้ไทย ซึ่งก็จะแตกต่างจากเสื้อผ้าของคนไทยแท้ๆ ท่านผู้ชมเนาะ ซึ่งเฮ็ดด้วย เขาเอิ้นว่าผ้าฝ้าย ย้อมด้วยหม้อห้อมหม้อนิล แล้วก็ย้อมด้วยเปลือกไม้ใบไม้หลากหลายชนิด หลากหลายสีสันเนาะ ซึ่งอันน่ะเจ้าของฮ้านเพิ่นก็มาวัดสัดส่วนเอง ท่านผู้ชม เป็นตาฮักเป็นตาแพง โอ้ย บ่คิดบ่ฝันว่ามันจะมาไวขนาดนี้ คือเจบ่าวลาวเคยเว้าว่าต่อนี้ไป เอยอยากได้หยัง FC แฟนคลับก็จะเอามาให้ เอยอยากกินหยังก็จะมีคนซื้อเอามาถวายให้ฮอดบ้านฮอดเฮือน เตรียมไว้ให้ดีๆก็แล้วกัน อนามัยเฮือน อนามัยซาน เตรียมตู้เย็น เตรียมตู้แช่ เอาไว้ให้สำหรับคนที่จะมาหาน้องธิดาลาว เฮาต้องได้แจกน้ำต้อนรับแขกบ้านแขกเมือง แขกที่เป็น FC สิมาทั้งใกล้และไกล ต่อนี้ไป น้องธิดาลาวจะเหนื่อยแหน่จักหน่อยหนึ่งเนาะ ท่านผู้ชม FC แฟนคลับเนาะ อันนี้คือการเคลื่อนไหวล่าสุดของน้องธิดาลาว ลูกสาวของพ่อพ่อแม่แม่นั่นเอง เห็นแบบนี้แล้วหลายคนมีคำคิดคำเห็นคือแนวใด ดีอกดีใจกันแล้วหรือบ่ พวกเจ้าฮู้บ่ คลิปนี้ถูกโพสต์ลงไปนะ เพียงแต่ชั่วโมงเดียวมีคนมากดไลค์ 2,000 กว่าครั้ง แล้วก็มีคนมาคอมเมนต์เป็นร้อยๆกว่าคอมเมนต์เลย ท่านผู้ชม FC แฟนคลับ โอ้ย เหลือเชื่อ คือเจบ่าวลาวหมดคำสิเว้าแหม มีแต่อยากกล่าวขอบบุญขอบคุณทั้งเจ้าของฮ้านเสื้อผ้าเพิ่นก็แล้วกันเนาะ เดี๋ยวไปฟังคำคิดคำเห็นเบิ่งดู FC แฟนคลับเขามีคำคิดคำเห็นคือแนวใด หลังจากที่เห็นน้องธิดาลาวลูกสาวพ่อพ่อแม่แม่โชคดีขนาดนี้เนาะ อันนี้คอมเมนต์แรกเพิ่นบอกว่า ดีมากและขอให้ใส่ชุดนั้นๆ ที่ได้แสดงในพื้นที่นั้น แล้วจะได้ครองใจคนทุกที่ทุกยุค ถ้านุ่งน้อยห่มน้อย ก็จะได้บางกลุ่มบางคน แม่น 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 คนนี้บอกว่าดีแล้วได้ออกรายการซุปเปอร์เท็น ซุปเปอร์เท็นว่าซั่น ว่าสุดยอดน้องธิดาลาว ว่าซั่นเด้ ผู้ต่อมาก็บอกว่าขอบพระคุณเจ้าของร้านเสื้อผ้าชื่อดังนะครับ ที่ใจดีและมีเมตตาต่อน้องธิดาลาว ผมขอขอบคุณแทนน้องธิดาลาวเลยครับ จากใจครับ ป๊าดโถ FC แฟนคลับ ออกโตขอบบุญขอบคุณเจ้าของฮ้านแทนน้องธิดาลาวเลย แต่คาดว่าน้องธิดาลาวกับครอบครัวศรีวิไลก็คงจะบอกขอบบุญขอบคุณทั้งเจ้าของฮ้านเพิ่นแล้วล่ะเนาะ เอา คลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ เจ็บส่ำใดกะมาอ่านข่าวให้ FC แฟนคลับได้ฟังคือเก่า พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี